讀書。 食到唌飽，還讀麼个書啊？ 這下个時局，還有麼个好想个啊？哎呀，你來了呀！哎呀，看來你已經收到大山个見面禮了。 見面禮？麼个見面禮啊？哎呀，哎呀，這山仔無高，但係毋好行。若毋係堵著家長啊，𠊎再行得幾下圈也上毋來呀。 你有看著家長咧？ 哎，毋得犯變死係無？求麼个？哎，還有你啊！頭路都毋好好做，吵麼个？啊？吵麼个？𠊎兜愛米、愛糧，還有你兜一切所有个資源，毋單止全縣，還有歸個國家愛享。哎！較遽兜仔做，較遽兜仔做。哎，你兜啊，吵麼个？哈？厝仔呢？屋仔？番豆？來，再來！ 巡查大人，可拜啊，先生。 家長，這位係金城摎那卡穆拉桑，係國家派來這位勘查。辦學、教書，你愛幫忙，看佢兜需要麼个，都愛配合，知無？ 無問題，就照可拜啊先生講个恁仔做。 來，你，還有你，哎，摎你講話，還有你，共下搬，來去。 陳校長係無？請跈𠊎來。 𠊎係先生，毋係校長啊。 教書？校長盡大，陳校長，來。 𠊎毋係校長，𠊎毋係校長啦。來來來。陳科長，這个信。 ありがとう。 家長。家長，家長。家長。仰會一儕人在這食酒呢？來。𠊎佩服你，來到這位恁久，該兜人還恁樣對待你。還仰仔講，你還係个先生啊！ 到這過後，𠊎正知佢兜个處境，佢兜毋係有意个。𠊎相信，總有一日，一定能改變佢兜个心意。 欸，都講這兜臺灣人濫己管教，若毋係因為你，正毋會接受委任大山教書。 因為𠊎，𠊎不過係為著佢兜，為了𠊎自家， 佢兜，毋知這下个佢兜在做麼个？婆婆愛到了，大家應該都轉去團聚了。 想屋下了係無？ 𠊎又毋係你，這係若屋下，𠊎係个外國人。若毋係有為家，路途遠，我做歸心啊，比啊世間。 𠊎這下踏到家鄉，在眼前啊，愛上千絲萬縷，用心啊獻。看哪个狗！ 看，你看𠊎个面！𠊎老咧，細人个阿爸，到這下都吂轉來。麼儕个屋下，毋係老个老，嫩个嫩，後生个無半個。 去哪去兩隻狗咧？ 該𠊎屋下人咧！ 算係啊，飯還係愛食，田還係愛耕，𠊎自家好講你。 𠊎來！𠊎做得做！ 你做麼个？ 做麼个恁樣打細人？ 恁大聲做麼个？跑！ 你這係麼个樣相？有麼个資格？𠊎摎你講，𠊎係國家派來个先生，𠊎過摎你講，毋遵守國家个規定就係犯罪，𠊎這下就做得捉你，你愛死無？ 大人，大人， 你莫恁樣啦！你莫恁樣啦，先生！又係你！ 你敢會艱苦？佢兜又毋係你麼儕。 𠊎， 你兜就係恁樣，做麼个都試著自家當會用仔，你恅著你恁樣做係為佢兜好。毋過這正經係佢兜想愛个無啊？ 毋係恁仔，𠊎係天皇派來个先生。難道講，就因為佢兜窮苦，就應該受到無平等个對待無？ 無平等？𠊎有𠊎个部落，𠊎个親人，𠊎心愛个人分人誤會，𠊎心愛个人分人殺害。這世上根本無所謂个公平天理。東洋一年，我眾人啊，怒火中燒啊，不平那心，冤冤相報，艱難个啊，相想愛講無地方啊，吉手痛心啊！ 悲悽眼淚，震動我哀。你這親情，細細到來。你講，若个妻子， 𠊎个妻子有去講，佢救過𠊎，眾人恅著佢係日本人。 仰會？ 生前，佢一直希望細人仔做得讀書。 故所，你正會緊跈等𠊎啊？幻の影をしていて雨に日に月に許せぬ我が思い。 包めば燃ゆる胸の火に身は焦がれつつ忍びなく。 秀美，你知無？𫣆个細人仔出世了，摎你生到當像，𠊎兜都盡好。這下山項个天時應該轉冷了，這係阿姆準備个衫褲，記得愛著加領衫。𠊎買這雙手襪仔，你看有合意無？最近，阿爸个話變少了，輒輒坐在廳下發著呆。阿姆共樣無閒，𠊎兜摎阿爸照顧到盡好，你毋使愁，請好好照顧自家。希望早日相見。烏麥克。 佢兜摎阿爸照顧得當好，為麼个阿爸時常坐在廳下發著呆？難道講阿爸發病了？阿爸發病了？阿爸發病了？すみません。𠊎不應該無講一聲就離開。父さん，父さん。你莫過來！你看𠊎這係麼个樣相？𠊎這也曾染過血个雙手。𠊎無想愛死你看𠊎雖然係個先生，𠊎也識。 你毋使摎𠊎講恁多，𫣆俚有忒多忒多過去。𠊎無騙你，逐擺𠊎㓾人㓾到發狂个時節，𠊎个心有幾痛。尤其可摎𠊎講過，𠊎想愛做仰般个人比較較重要。 你講過尤其可已經過身了。 𠊎相信尤其可一直在天頂看等，佢愛細人仔讀書。𠊎知，這係𠊎愛做个。